హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు జేఆర్ఆర్ రెడ్డి యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, మీరు కనుక మన ఛానల్ని మొదటిసారి చూస్తున్నట్టయితే ప్లీజ్ లైక్ అండ్ షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్. ఫ్రెండ్స్, భీమవరం రిచ్ వాటర్కి సంబంధించినటువంటి టూ టాప్ క్వాలిటీకి సంబంధించినటువంటి మంచి బ్లడ్ లైన్కి సంబంధించినటువంటి ఒక 5 పట్టా పుంజులు మీ ముందుకు తీసుకురావడం జరిగింది. ఇవన్నీ మంచి క్వాలిటీ గల మంచి బ్లడ్ లైన్కి సంబంధించిన ఫుల్ రిచ్ వాటర్లు గల పుంజులుగా బ్రదర్ మనకి చెప్పారు. వీటి ఎత్తుల విషయానికి వస్తే 20 నుంచి 22 దాకా ఉంటాయని చెప్పడం జరిగింది. బరువుల విషయానికి వస్తే 2.5 నుంచి 3 కేజీల పైనే వీటి బరువులు ఉంటాయని చెప్పారు. వయసుల విషయానికి వస్తే 8 నెలల వయసు గల పుంజులుగా బ్రదర్ మనకి చెప్పారు. ధరల విషయానికి వస్తే ధరలు కూడా చాలా రీజనబుల్లో చెప్పారు. ఒక్కొక్క దాని ధర వచ్చేసి 7,500 రూపాయలుగా చెప్పడం జరిగింది. బల్క్లో ఎవరైతే తీసుకుంటారో వారికి కొద్దిపాటి డిస్కౌంట్ కూడా ఇస్తానని చెప్పారు. వీటికి ఎటువంటి రవాణా సౌకర్యం లేదండి. అక్కడికి వెళ్ళి చూసి క్వాలిటీ నచ్చితేనే తీసుకోమని బ్రదర్ మనకి చెప్పారు. దీని అడ్రస్ వివరాల్లోకి వెళ్తే ప్రకాశం జిల్లా గంగవరంగా బ్రదర్ మనకి చెప్పడం జరిగింది. ఇంట్రెస్ట్ ఉన్న వాళ్ళు బ్రదర్ నెంబర్ టైటిల్లో ఇస్తాను, కాల్ చేసి పూర్తి డీటెయిల్స్ కనుక్కొని తీసుకోగలరు. వీడియో చూసిన ప్రతి ఒక్కరికి పేరు పేరున ధన్యవాదాలు. థ్యాంక్ యూ ఫ్రెండ్స్.